హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ తేజు క్రియేషన్స్. ఈరోజు నేను ఒక మంచి హెల్దీ స్నాక్ ఐటమ్ చేస్తున్నాను. వీటిని కందికాయలు అంటారనమాట. నేను నీట్గా ఒక 2 times వాష్ చేసుకొని పెట్టుకున్నాను. ఇవి మనకు డిసెంబర్ అండ్ జనవరి సీజన్లోనే దొరుకుతాయి. ఒక ప్రెషర్ కుక్కర్ తీసుకొని ఇవి అందులో వేసేసుకొని ఇవి మునిగేంత వరకు వాటర్ పోసేసుకొని సాల్ట్ వేసుకొని ఒక 3 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. 3 విజిల్స్ అయిపోయినాయి. స్టవ్ బంద్ చేస్తున్నాను. కంప్లీట్గా స్టీమ్ అంతా పోయిన తర్వాత జల్లగిన్నెలోకి జల్లగిన్నెలోకి వేసుకొని పెట్టుకున్నాను. ఈవినింగ్ టీ టైంలో తిన్నామంటే టేస్ట్ చాలా బాగుంటుంది. హెల్త్ కూడా చాలామంది తప్పకుండా మీరు కూడా ట్రై చేయండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు తేజు క్రియేషన్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.